ครับ ในแคว้นล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ สี่ห้าเผ่าพันธุ์หลักๆ นะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานั่นนะครับ หันก่อ แต่สำเนียงก๋านอู้นั้นมันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ ฟังกั๋นฮู้เรื่องอยู่นะครับ ทีนี้มาเถิงบ่าเดี่ยวนี่มันผ่านมาอยู่ 10 รุ่น 20 รุ่น 10 เจ้น 20 เจ้นนะ หันก่อ ก็อย่างว่าป๋ายๆ มันแล้วก็มันโฮะกั๋นนะครับ มันผสมปนเปกั๋นไปแล้วครับ อันภาษาล้านนาของเฮาเนี่ยมันส่วนใหญ่แล้วเฮาตี้เฮาหันบ่าเดี่ยวมันก็เขียนเหมือนๆ กั๋นนะครับ แต่บางตั๋วนะครับ มันก็เขียนแตกต่างกั๋นออกไป เฮาจะไปฟั่งว่ากั๋นเตื้อนะครับ เฮาไปหันนะ อย่าไปทึกทักตี้ว่าอันเปิ้นเขียนผิดเขียนถูกนะครับ เฮาก็มาวิเคราะห์ต๋ามหลักภาษาล้านนากั๋นไปก่อนนะครับ วันนี้มันจะเถิงกำว่า แต๊บแยบ แต๊บแยบเนี่ยมันก็อย่างว่ามันเป๋นกำสร้อย หรือเป๋นกำบุพบทอะหยังหมู่เนี้ยนะครับ แต๊บแยบ มันก็เป๋นกำสร้อย กำขยายความนะครับ กระเป๋าแต๊บแยบ เหมือนกระเป๋าแฟบนั่นแหละครับ แต๊บแยบมันก็แต๊บแยบ มันบ่ป่อง มันบ่โป่ง มันบ่โป่ง มันบ่ตุงนั่นนะ ในไทย แต๊บแยบ กระเป๋าแต๊บแยบ แต๊บแยบ แต๊บ แยบ ตึงแต๊บตึงแยบมันก็เสียงตี๋นะครับ แต๊บแยบ ต้านจะเอา มันก็มีสองแนวตางนะครับ แต๊บแยบ มันก็ ต้านจะใจ๊ไม้แกะหรือไม้แก๋นะครับ ไม้แกะหรือไม้แก๋ก็สุดแล้วแต่นะครับ ไม้แกะ ไม้แก๋ ต้านจะใจ๊อะหยังสะกดมันก็แล้วแต่นะครับ แต๊บ เอาไม้แก๋ก่อนนะครับ ไม้แกะ ไม้แกะก็ว่ากำๆ นะครับ เอาไม้แก๋ อ้าว ไม้แก๋ตั๋วตะนะครับ เสียงตี๋มันต้องใจ๊ตั๋วตะนะครับ แต๊บ อันนี้ตั๋ว เนี่ยหันก่อ แต๊บ ต้องใจ๊ตั๋วตี๋ ตั๋วตะนะครับ แต๊บ แต๊บนะครับ อันสะกดด้วยตั๋วบะแล้วครับ หันก่อ อันนี้มันแต๊บนะครับ ออกเสียงโทปกติหันก่อ แต๊บหันก่อ จะหื้อแนวใดมันเป๋นแต๊บหรอครับ แต๊บ แต๊บนะครับ แต๊บ แต๊บ มันก็จะต้องใส่ไม้ซัดเข้าไปอะครับ เนี่ยหันก่อ ใส่ไม้ซัดเข้าไป แต๊บ มันได้แต๊บเลยหันก่อ ไม้ซัดเนี่ยมันจะดึงเสียงจากเสียงโทปกตินะครับ ไปเป๋นเสียงตี๋เลยหันก่อ แต๊บ อันแต๊บหันก่อ มันเสียงสั้นนะครับ แต๊บ แต๊บ ถ้าเฮาใจ๊ไม้ขอจ๊างมันอาจจะเป๋นเสียงยาวไว้ แต๊บ แต๊บ อันนี้แต๊บนะครับ แต๊บ แยบมันก็เหมือนกั๋นนะครับ แยบก็เหมือนกั๋น ไม้แก๋เหมือนกั๋นนะครับ ไม้แก๋เนี่ยนะ เฮาใจ๊ไม้แก๋เนี่ยหันก่อ แยบก็ใจ๊ตั๋วเยียะนะครับ ตั๋วเยียะกับตั๋วตะนี่เป๋นอักษรต่ำนะครับ หันก่อ มันก็เต้ากั๋นนะครับ แยบนะครับ แยบ แยบก็สะกดด้วยตั๋วบะนะครับ อันเดียวกั๋นนะครับ แยบนะครับ ก็ใส่ไม้ซัดเข้าไปนะครับ หันก่อ ได้เลยหันก่อ ตั๋วแรก แต๊บแยบ อ่านว่าแต๊บแยบนะครับ อันตั๋วตี้สองนะครับ ตั๋วตี้สองใจ๊ไม้แกะนะครับ ไม้แกะ อันตั๋วตี้สองใจ๊ไม้แกะ หันก่อ ไม้แกะ อันนี้แต๊ะนะครับ อันนี้ไม้แกะนะครับ อันนี้แต๊ะ แต๊ะ แต๊ะ เสียงตี๋อยู่แล้วนะครับ แต๊ะ สะกดด้วยตั๋วบะแล้วครับ สะกดด้วยตั๋วบะเนี่ย อันเมื่อตั๋วสะกดนี่มันต้องเป๋นหางนะครับ ตั๋วบะเนี่ย ก็อ่านเป๋นแต๊บเลยหันก่อ แต๊บเลย บ่ต้องไปยุ่งอะหยังมันแล้วครับ แต๊บ แหม มันแต๊ะกับแต๊บเลยนะ หันก่อ แต๊บ แหม อันตั๋วตี้สองแล้วครับ แยบ แต๊บแยบ ตั๋วเยียะนะครับ ไม้แกะ ไม้แกะกับแยะ แยะนะครับ ยอนะครับ ตั๋วยอ แยะ แยะ ใส่ สะกดด้วยตั๋วบะไปเลยนะครับ บะเป๋นหางนะครับ หันก่อ อันได้เลยหันก่อ แต๊บแยบ อันหน้าก็แต๊บแยบ ได้เลยหันก่อ ก็บ่ยากนะครับ ต้านจะใจ๊ไม้แกะหรือไม้แก๋ก็ไปเขียนกั๋นเอาเองนะครับ ต๋ามตี้ผมอธิบายนะครับ มันจะยากต๋อนตี้ว่ามัน เฮ ฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวย มันยากตรงนี้นะ เฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเขียนนะ ตี้เปิ้นฮ้องว่าปริวรรตนะครับ ภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาหน่อย ก็คือภาษาไตอะ ภาษาไทยอะ มันเกิดมาจากตี้ป้อขุนรามคำแหงตี้เดียวกั๋นนะครับ ผมเองเนี่ย ผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ ก๋านตี้จะเอาภาษาไทยน่ะมาสะกดเขียนภาษาล้านนาน่ะ หรือเปิ้นฮ้องว่าปริวรรตน่ะนะครับ กระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ แบบตี้นึ่งนั้นเปิ้นจะเอาไว้เขียนหลักศิลาจารึกหรือเอกสารสำคัญๆ ในโบราณนะครับ เปิ้นจะเอาภาษาไทยเนี่ย อักษรไทยเนี่ยมาเทียบเอาทุกอักขระ ทุกไม้ ทุกเครื่องหมายนะครับ แม้กระทั่งไม้ก๋ง ไม้กังไล ไม้อะหยังสะปะสะเปด เปิ้นเอามาหมดนะครับ อย่างเงี้ยมันยุ่งยากนะครับ เฮาบ่อู้เถิงแล้ว เฮาบ่ได้ใจ๊นะครับ เฮามาอู้เถิงแค่แบบตี้สองนี่ก็ปอนะครับ แบบตี้สองหลักก๋านเปิ้นว่าอย่างใดนะครับ เปิ้นว่าอย่างอี้นะครับ แบบตี้สองเนี่ย เปิ้นบอกว่าอย่างอี้นะ ยืมอักษรไทยน่ะ มาปรับเทียบเปื้อเป๋นอักขระล้านนาตังบนเนี่ย แล้วก็ประกอบกั๋นขึ้นมากับแบบภาษาไทย ผสมผสานกั๋นไปนะครับ บางทีไม้หรือสระมันบ่ตรงบ่ตัดกั๋น หรือว่ามันบ่เหมือนกั๋นนะ ของไทยของล้านนาน่ะ ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อมันออกหน้าต๋าแบบไทยๆ นะครับ แต่เวลาอ่านต้านจะต้องนึกเถิงว่าอัน ไอ้หน้าต๋ามันแบบไทยๆ แบบนั้น มันคือเป๋นอักขระล้านนานะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้ มันจะผิดเพี้ยนสำเนียงนะครับ อย่างเช่น อย่างเห็นไหม อันนี้ต้านหันว่าเป๋นสระแอนะครับ เวลาอ่านแบบตี้สองนั้น ต้านต้องนึกเถิงว่าอันนี้คือไม้แก๋นะครับ ไม้แก๋ บ่ใจ้สระแอนะครับ ไม้แก๋ ใช่ไหม อย่างเงี้ย มัน คนทั่วไปมันอ่านแล้วมันจะเข้าใจ๋ผิดนะครับ มันจะผิดเพี้ยนสำเนียงนะครับ ครับ ไอ้แบบตี้สามเนี่ย ก้อยอู้กั๋น เอามาอู้แบบตี้สองก่อนเลยนะครับ แบบตี้สองเนี่ย เอาสระแอเนี่ย เทียบมันเป๋นไม้แก๋เนี่ย หันไหม ตั๋วตะ หันไหม ตั๋วตะก็เอาตั๋วทอทหารมาเทียบนะครับ หันไหม อันไม้ซัดนี่มันเป๋นไม้ไต่คู้นะครับ ไม้ไต่คู้นะครับ หันไหม ทำหน้าตี้เป๋นไม้ไต่คู้ ตั๋วหางบะเนี่ยก็คือบอใบไม้ หันไหม ได้เลย หันไหม แต๊บ หันไหม บ่ใจ้อ่านว่าแท็บนะครับ บ่ใจ้นะครับ คนทั่วไปมาอ่านว่าแท็บ มันบ่ใจ้นะครับ อันนี้มันตั๋วตะนะครับ หันไหม ต้องอ่านว่าเป๋นตั๋วตะ มันอ่านว่าแต๊บนะครับ อ่านว่าแต๊บ เงียบ เงียบ ไม้แก๋นะ ตั๋วเยียะนะครับ มันยอนะครับ บ่ใจ้แท็บ แย็บนะครับ บ่ใจ้แย็บนะครับ อ่านว่าเงียบนะครับ ตั๋วไม้ขอจ๊างนะครับ ไม้ขอจ๊างอะ ไม้ โทษที ไม้ซัดนะครับ ไม้ซัดก็คือไม้เลข 8 เนี่ยนะครับ ไม้เลข 8 ก็ไม้ไต่คู้นะครับ นี่หันไหม หางบะก็บอใบไม้ อ่านว่าแต๊บเงียบ บ่ใจ้แท็บแย็บนะครับ มันบ่ได้นะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ มันจะผิดเพี้ยนสำเนียงนะครับ หันไหม อ่านว่าแต๊บเงียบนะครับ อันตั๋วตี้สองเหรอ อันตั๋วตี้สองก็ไม้แก๋ ตั๋วตะ ตั๋วหางบะ มันก็บอใบไม้ ไม้กะ หันไหม ไม้แก๋ ตั๋วเยียะ ยอยักษ์นะครับ หางบะ บอใบไม้ มีไม้กะตั๋ว หันไหม หันไหม อันก็แบบสองก็เทียบมาได้อย่างอี้ หันไหม ก็อ่านว่าแต๊บเงียบ แหม อ่านว่าแต๊บเงียบ มันมาจากไม้แก๋แล้วครับ มาใส่ตั๋วตะไป มันแต๊นะ สะกดด้วยตั๋วบะ มันมาแต๊บ มา อันนี้ก็เหมือนกั๋น ก็เงียบ มาแต๊บเงียบ มา อันนี้ก็แต๊บเงียบ มา หันไหม ก็เขียนได้อยู่สองแบบนี่ หันไหม อ่านภาษาปริวรรตแบบตี้สองนะ หันไหม ก็ต๋ามตี้มันมีมาในภาษาล้านนานะครับ ก็บ่ยากนะ อ่านแบบตี้สามนั้นมันหลักก๋าน มันมีอยู่ว่าอย่างอี้นะครับ มาเปิ้นบอกว่าอย่างอี้นะ หื้อฟังเอาเสียงภาษาล้านนาตังบนปู้นน่ะ เปิ้นออกเสียงออกมาอย่างใด เปล่งเสียงออกมาอย่างใดก็ เอาภาษาไทยเขียนไปอย่างนั้นนะครับ มา ก็เฮาบ่ผ่อหื้อก็ได้นะครับ เฮาหลับต๋าหื้อก็ได้นะครับ มา เฮาบ่ผ่อ เฮาเอาภาษาไทยสะกดเขียนเลยนะครับ แต๊บนะครับ แต๊บ มา เสียงแต๊บมันจะต้องใจ๊ตอเต่าเขียนนะครับ มา สะกดด้วยตั๋วอัน ตั๋วบนไม้ แต๊บ หันก่อ เอามาใส่ไม้ตะคูลอ อันนี้มันแต๊บยังล่ะ มันแต๊บยังล่ะ มันก็ เอ๊ะ มันจะแต๊บเสียงตีก็มันแต๊บหรือแต๊บนะครับ มันบ่แน่นะครับ ไอ้ภาษา ไอ้หลักการของไอ้ไม้ซัด ไอ้เลข 8 เนี่ย มันบางครั้งมันก็ขึ้น มันก็ลงนะครับ เอาจะหื้อมันเป๋นไอ้เสียงตีแต๊บ มันก็เอาใส่ไอ้นี่ฮะ เลข 7 เนี่ยครับ มันก็ใส่ไม้ตีนะครับ แต๊บ อันนี้แต๊บเลยนะครับ หันก่อ แต๊บ หันก่อ อ๋อ แต๊บ เงียบ เงียบ ตั๋วเงียบ อันนี้ก็ปอไปได้นะ เฮาใส่เลข 8 นะครับ อันนี้ภาษาไทยเปิ้นอ่านว่าแย็บนะครับ แต่อ่านว่าแย็บ อ่านว่าแย็บนะครับ ก็อันนะ ถ้าอ่านต๋ามแบบภาษาล้านนาก็หื้อว่าไอ้ตั๋วยอยักษ์นี่มันเป๋นตั๋วยะนะครับ แบบตี้สามเนี่ย มันก็ต้องหื้อเป๋นตั๋วยะนะครับ ก็อ่านว่าเงียบมา เงียบ ยอนะครับ เงียบมา แต๊บ เงียบมา ได้เลยหันก่อ แต๊บ เงียบมา ได้ละ แต๊บ เงียบมา ก็เขียนได้อย่างอี้นะ หันก่อ สะกดเขียนได้อี้ เอาภาษาไทยสะกดเขียนได้อี้นะครับ อันตั๋วตี้สองเนาะ ก็แต๊บ เงียบมา ตั๋วแต๊บนั่นก็ใส่ไม้ตีเปิ้นนะครับ ใส่ไม้ตีเปิ้นนะครับ ใส่ไม้ตีเปิ้น แต๊บ หันก่อ แต๊บเลยหันก่อ แต๊บ เงียบ เงียบ ยอนะครับ เงียบ เงียบก็ใส่ไม้ไต่คู้เปิ้นเนี่ยนะครับ หันก่อ ก็ได้เลยมา แต๊บ เงียบ อันนี้ก็แต๊บ เงียบ อันแบบตี้สองนะครับ แบบตี้สองแล้วก็ต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ ไม้แก๋นะครับ ตั๋วตะนะครับ ตั๋วบะนะครับ ไม้ซัดนะครับ หันก่อ ตั๋วยะนะครับ หันก่อ อันนี้ไม้กะ ไม้กะ หันก่อ ก็อ่านว่า แต๊บ เงียบ อันนี้ก็อ่านว่า แต๊บ เงียบ หันก่อ มันคนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ มันจะผิดเพี้ยนสำเนียงนะครับ เปิ้นเอามาไว้เนี่ยหยังแล้วครับ อันเนี่ย เปิ้นเอามาไว้หื้อเปื้อไอ้แบบตี้สองเนี่ย เปื้อหื้ออันภาษาล้านนาตังบนเปิ้นมันบ่มี มันสูญหายไปนะครับ เปิ้นก็เอาภาษาปริวรรตแบบตี้สองเนี่ย ปริวรรตแบ็กกลับไปเป๋นภาษาล้านนาดั้งเดิมได้ หันก่อ ก็นี่อันจุดประสงค์มันมีแค่นี้นะ ก็ไอ้ก๋านเขียนปริวรรตแบบตี้สองเนี่ย ก็อันภาษาล้านนาของเฮาเก๊าเหง้าอย่างอี้ มันก็เขียนสะกดเขียนได้อยู่สองแบบอย่างอี้นะ ต้านจะใจ๊ไม้แก๋ก็ตังหลังนี่นะครับ ใจ๊ไม้แก๋นะครับ ก็ตังหน้าเนี่ย ก็ขอหื้อต้านไปพิจารณากั๋นนะ ก็เขียนได้อยู่สองแบบเต้าอี้นะครับ หันก่อ แต๊บ เงียบ แต๊บ เงียบ ก็วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ